ดู ลูกบ่รับลูกบ่เลี้ยง ย้านเปลืองข้าวและตอนปลาละ ละละเด้อ เจ้าผู้ดวงขันดอกฟ้า เจ้าผู้ข้าควรสมแม่ละ แม่นั้นละเสียเกิมเติมเยอะคือควาย บ่อวยมาให้นางลางเออละ ขอเดินทางคนละสีละ เบิ่งตาเวนคนละหน่วย คนละหน่วย โยมแม่เอ๋ย จักกินแกงบัวละถ้วยละ หันกินกล้วยผู้ละเกือ แม่นี่เปรียบเขาเหือ ลูกบ่หวานขันไม้บง โอ้ย นางเป็นหงส์แม่ เป็นกาสีหอมกันบ่มีได้ นางเป็นไม้แม่เป็นฝ่าย ไปคนละ สวัสดีกว่า สวัสดีกว่า เจ้านั้นเสียแต่คำผัว จังได้สั่งแม่เลี้ยงละ เลยจ่าเอียงบ่ใส่ความ เดี๋ยวนี้ใจของแม่นวมละ แทบสิอวม โอ้ย กลายเป็นน้องให้เจ้าใส่ห้องห้อง หัวใจเลือละสิเกินกล่าวละ ในลูกสาวขันสวยกว่า ในลูกชายที่งามคงละ โยมแม่เอ๋ย แม่ละเรื่องนี้มีภาคสองละ แม่บ่หมายสิพบเศร้า อย่ามองเศร้าเก่ากระจาย ว่าแล้วบ่เป็นแม่กะจึงให้ละ บาลีเวทนาจิตอิดละหอย ลอยเลี้ยงละทมสิโยมโย สงสารเด้อนกกอย กายจะงอยกายเป็นเงา ว่าสิเอ่ยสำเนาไหลให้หลากปากบ่ได้ น้ำตาย้อยว่าเยาลุง คนสิบงไว้คง ขอเอิ้นสั่งเอาสาวพรหมมา ผู้บิดามารดา ที่รับฟังนิทานอ้างละ ยังบ่ดียาวเยียง สิเป็นเคียงให้กำลูกหลาน มาสุบิดรับหน้าที่แม่เลี้ยงละ จึงจะเว้าบ่ห่วงนำละ เพิ่นบอกว่าสิฮักไปอย่างลึกล้ำ เพียงไว้แน่จักข้าว่า ถ้าเขาสั่งบัดมืดนัก หรือว่าเขาสั่งเจ้าโหละ สิสั่งเขาอย่างเต็มที่ ก็บ่ดีหรอกคือดัง จงเอาไว้ถ้าสั่งแน่จักนิดจักหน่อยบ้าง เพราะแดนเอาไตบ่แน่นอนละ ตูโลนี้ได้เดือดร้อนละ ย้อนหลงฮักลูกสาวไปละ เขาน่ะสั่งมาไปหลัง จึงได้หัวละกันเห็นบาดละ เอ้ย ฟังแต่เพียงสาระ เอวังกันมองมูนยองละ ฮักกับสั่งทั้งพองละ บ่เป็นของเด้อเตียงเทสิเวคงละ ว่าโอ้ยลุงอันนั้นละนาละ สาระทาโย โอ้ย โอ้ย เด้อ บัดนี้ย้อนกล่าวถึงภาวดีหลังจากที่ไล่มารดาออกจากบ้าน กาลเวลาล่วงเลยไปไม่สุขีดั่งใจนึก เพราะเจอศึกของความจน สามีตนก็หย่าร้าง ภาวดีจึงได้แต่โศกสันพิไรรำพันถึงอดีตที่ผ่านมา ก็มีนักกาละบัดนี้แล ฮักผัวหลายตายแทนผัวใด บัดว่าเขาปาหนีได้นอนไห้ใส่แต่หมอน นาก็ขายเบิด ผัวฝรั่งผู้ข้า ไปเล่นตั้งแต่การพนัน ปลูกเฮือนตูบต่อเหล้าอยู่ บัดนี้เหล้าก็บ่ยัง เหลือตั้งแต่ตูบพญา ผัวก็มาป๋าเลี้ยงลูกกำพร้าพ่อบ่มี จักสิเฮ็ดจั่งใดพี่น้องเอ้ย ไปเพิ่งพาผู้ใดก็บ่ได้ ย้อนผู้ข้านั้นเป็นคนชั่ว แม่เลี้ยงมาพาใหญ่ ผู้ข้าก็ไล่ออกจากเฮือน ไปอยู่นำไอ้เมธิยา ไอ้เมธิยาส่งจดหมายมา ว่าอีแม่ตายให้ไปส่งสการ ผู้ข้าก็บ่หาญไป บัดนี้ว่าอ้ายบวช สิอุทิศให้อีแม่ ผู้ข้าก็บ่หาญไปร่วมงาน โอ้ย นี่บ่จุดจบของคนบ่ดี นี่ล่ะเพิ่นว่านรกทั้งเป็น บัดนี้นะ ละมาบัดนี้ตกบ่อนถอน สิฮู้บ่อนเทศนา ละภาวดีผู้ครองมูลอยู่กินว่าทางพี่ ตอนนี้สามีถิ่มปานี้บ่โอ้อาว น้ำตาไหลพรางยาวเบิดบ่อนจาบ่อนเว้าได้อุกเอาอังอุลา เหลือใจเด้ คันฮู้ว่าจั่งซี้สิเลี้ยงแม่ยังเป็นเฒ่า อยากนำเอาตัวลาวต่าวคืนมาได้ แม่นสิเว้าไปไสกะยังคงไพเบี้ย คันหากว่านิ่งเสียกะปัวร้าวหายหนี โอ้ย กูเอ้ยน้อ ละเพียงแต่ว่าทำดีหวังของมูลเท่านั้น ผาดมาสั้นบัดวางไป เดี๋ยวนี้เมธิยาอ้ายมีบังจนคนลือ ย้อนพี่ถือคุณโน พ่อแม่โตบ่วางเว้น ชาวบ้านเขาอยู่เย็น โตปัดมาอยู่ฮ้อน เขานาดอนโตนาทุ่ง เขาจดจื่อโตปัดลงเลี้ยงมัน ด่ากะบ่กุม ไทบ้านห่มไว้ยัน ว่าจั่งใดมันกะเป็นโนจั่งสั่น ปรากฏเด่นเห็นประจักษ์ ทุกข์หลายเด้ พ่อแม่เอ้ย เกินว่าตกโนอับคาก ทุกข์ยากหลาย อยากตายเมียน ขอกล่าวเตือนน้อเอาไว้ อย่าจำเอาเป็นแบบอย่าง ทางใดเพิ่นบ่พาย่าง อย่าสิได้ก้าวเท้า สิหมองเศร้ากะทั้งตาย มีแต่แนวขี้ร้าย ไผประมาทสองผม ส่ำกับจมอบายภูมิ บ่ซุ่มเย็นโพดน้อย ศรัทธาเอ้ย ไผมาฟังน้อธรรมข้อย เจ้าว่าหลานคิดให้ที คิดให้ที อย่าเอาอย่างภาวดี ไล่แม่หนีจากบ้าน ประสงค์ได้แต่อย่างเดียว ละยามเมื่อจักตอกเสี้ยว จั่งเข้าเกี่ยวคะนิงหา ละพ่อแม่เอ้ย บัดยามจนลงมา จั่งมือนบให้ตอนคุณมาช่วย ยามบ่สวย โอ้ย ยามบ่สวยบ่ยอมเว้า ยามบ่จนบ่ยอมเอ่ย ฮู้อยู่ดอกคำเฉลย ย้อนว่าขี้คร้านแก้ เพราะหลงเก้ตั้งแต่โต บาดยามเอบ่โก้ คนบ่ไทยเนาะถามหา เจ้าว่าหลานพระครูสังฆราชสุริยา ได้หัวโลน นอเก่าคุณ อายหลายเด้อ อายฝูงคนฮอดมาเฮือน เหลือแต่เฮือนคันลี้สน นอลี้สน เมื่อเวลาหลับนอน สามีน้ำและเสียน เข้ามาจีบว่าทางเท นี่ล่ะน้อ เพิ่นว่าตาบ่แจ้งเหยียบน้ำแทง กะเลยปากว่าแม่นโดน้อดีคัก แต่กะตาฟังฟัง คำแลงมา คำแลงมาได้นอน ย้อนเสียใจน้อมากนี้ จานทองเพชร พ่อกะวีบ่น่าแต่งให้อยากให้ อยากนำฟ้องฮอดผู้เขียน ละเตือนกันไว้ส่ำนั้น ไผผู้ย่องสองคนนาง เสียจมหวังละที่จน เพราะว่ากามือเสียน้ำตอง จงประคองน้อสองเฒ่าสิเฉาตาย โอ้ย จงประคองน้อสองเฒ่าให้เฉาตาย อยู่คาเขาเน่ากับขา เก็บดูกกางสาแล้วจั่งปล่อยวาง เอาละน้อ ตามที่อ้างเรื่องผู้ฮักได้กินหนัง ผู้ซังกินอัฐิกระดูกกายหรือซุ่มกาง ขอเซาวางแต่เพียงนี้ พ่อกะวีประพันธ์ภาค ฝากแน่เด้อ ฝากญาติโยมทุกทั่วหน้า อย่าลืมเลี้ยงพ่อแม่ตน เรื่องนี้ดังอย่างมากล้นยิ้มบ่ออก เหมิดบทคำสามัคคีเสียงธรรม พ่อกะวีทองเพชรเพิ่นได้เขียนมาเพิ่ม นำเรื่องเดิมมาแซมซ้อนแทรกคำกลอน เอ้ย ออกมาว่า ละเจ้าว่าหลานสุริยาผู้แสดงเทศน์ และขอจบเรื่องที่กล่าวก่อน ถอนกันมาถึงนี้ขอจบเรื่องนิติตา โยมแม่เอ๋ย เจ้าว่าหลานทั้งสามองค์ได้ว่ากันจนจบแล้ว ละเหมิดส่วนแนวที่จะเว้าหนักหรือเบาให้แจ้งข่าว เอาเสียงยาวและสั้นขนันจรเข้าใส่กัน เรื่องผู้ฮักได้กินหนัง ผู้ซังกินกระดูกนั้น กะถึงเขตนิติตา อาตมาทั้งสามสิอวยก่อนเนาะลงไว้นะ ละท่านพระอาจารย์มหาสุพิษอนาละโย พระอาจารย์อธิพัฒน์กัสสกปุตโต เจ้าว่าหลานพระครูสังฆรักษ์สุริยา สิขอลงเอาไว้ สมหัวใจเจ้าแล้วไป ละคันบ่ทันคักใจเชิญคุณโยมไปนิมนต์ก็ได้ สิมาให้เทศนา ไปโลดเด้อแม่ป้า นิมนต์อย่างเป็นทางการ วัดย่อเหนือ ตำบลย่อ อำเภอคำเขื่อนแก้ว จังหวัดยโสธร 089 949 6944 กิ่งโทรก็ยังได้นะ หรือสิไปทางบ้านย่อเหนือคำ ให้ไปแวะ ไปเมืองเด้อโยมแม่ ไปเมืองธาตุกองเขาน้อย สวนพญาแถน คางคกใหญ่ นมัสการพระธาตุอานนท์แล้วนั้น โอ้ย จั่งคืนคง แม่นต้าวเมือ ว่าต้าว โอ้ย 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 น้อ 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 เทศนาวสานี เอวังก็มีด้วยประการฉะนี้แล